여러분 안녕하세요. 오늘은 달콤한 끝판왕 조합으로 먹방을 준비했어요. 고소함이 매력적인 땅콩 아몬드 크림빵, 그리고 상큼함이 살아있는 딸기 데니시까지 하나하나 매력적인 빵 두 개를 넣고 과연 어떤 맛의 조화가 펼쳐질지 너무 기대되지 않나요? 지금부터 향부터 식감 한입 한입 솔직하게 즐겨볼게요. 배고픈 분들은 조심하시고 그럼 바로 시작해볼까요? 렛츠고! 딸기 데니시부터. 음, 음, 딸기. 딸기 향이 상큼하게 확 올라옵니다. 열이 살아있어서 씹는 소리가 너무 좋네. 달콤한 뒤에 딸기찜 맛이 딱 잡아준다. 버터풍이랑 딸기 조합이 미쳤다. 이건 디저트로 마무리하기 딱이야. 딸기 향이 땅콩 크림 아몬드빵. 음, 음. 와, 땅콩 향이 입에 들어오자마자 확 퍼지네. 고소함이 진짜 묵직하다. 땅콩 좋아하면 이건 못 참지. 크림이 딸기만 한 게 아니라 따뜻하게 계속 통이네. 빵이랑 땅콩 크림 조합이 완전 클래식인데 실패가 없어. 이건 한 입 먹으면 다음 한 입이 가성이 되겠네. 맛있어. 음. 딸기 데니시, 딸기 데니시. 우와. 음. 와, 이거 한 입 베어 먹으니까 따뜻처럼 바삭하다. 딸기잼이 너무 달지 않아가지고 계속 먹던데. 음. 크림 향이 먼저 오고 그 다음에 딸기가 딱 올라온다. 겉은 바삭, 속은 촉촉, 식감 차이가 미치면 미쳤어. 이건 빵이라기보다 디저트 그 자체. 음. 딸기 향 좋네.
겉바 속촉 이 소리 들리죠? 딸기향 지금 화면 뚫고 나오는 중. 크림이랑 딸기 조합은 반칙이다, 반칙. 이건 하니까 가게다가. 와, 진짜 맛이 터진다지. 진짜. 딸기가 입안에 싹 터지네, 터져. 남구면 안 돼. 또, 와, 보세요. 땅콩 양지게 발라져 있죠? 와, 고소한 바로 올라온다. 땅콩 향, 입안에 딱 찼어. 이건 씹을수록 진짜죠, 진짜. 잘 안 보이는데, 크림향 고소. 반칙이네, 반칙. 고소해서 멈출 수가 없어. 고소함이 얼굴을 때리네, 때려! 땅콩 크림 진짜 진하다. 이거는 씹는 순간 승부 끝. 단짠 제대로입니다. 와, 이건 중독이다, 중독. 빵 이쁘죠? 딸기 데니시. 바삭 소리부터 미쳤다. 딸기 향이 확 올라가요. 겹겹이 살아있죠? 겹겹이 살아있어. 상급에서 바로 리셋돼요. 이건 진짜 디저트다. 우유.
매일 우유. 이거 그 상표 아닙니다. 맨다 우유. 맥주는 아닙니다. 결이 장난 아니에요. 씹자마자 바삭 폭발. 딸기하고 크림 향이 같이 올라와요. 소리까지 맛있죠? 한번 먹어볼게요. 한 입으로 끝낼 수가 없네. 땅콩 크림. 와. 일시정지 아닙니다. 고소함이 확 온다, 확 와. 왜? 크림 밑도 느꼈잖아요. 땅콩 맛도 되네. 이건 진짜 든든하다, 든든해. 한 입에 만족감 꽉 차 있어요. 땅콩. 고소함이 레벨이 달라. 땅콩 맛이 진하고 씹을수록 더 맛있네요. 고기 씹는 것 같아요. 고소해.
입안에서 레이어가 잘 움직여. 딸기 상큼함 때문에 크림도 느끼한 줄 몰라요. 이거는 한 조각이 아니라 한순간이야. 땅콩 크림 아몬드빵, 딸기 데니시, 우유. 비주한 크림 땅콩. 음. 음. 땅콩 향부터 고소한 폭격. 코부터 행복해요. 행복해. 근데 크림, 와, 왜 이렇게 부드러워요? 입안에서 살아있나? 달달, 고소. 이 조합은 진짜 믿고 먹죠? 한 입 먹고, 이게 어디갔지? 찾게 돼요. 여기 있지롱. 이거는 간식이 아니라 안정돼. 마음이 편해지네. 음. 어. 와, 겉은 바삭하고 안은 완전 촉촉해요. 크림 향 미쳤다.
딸기찜 쳐졌어요. 달콤한데 상큼해가지고 계속 먹게 돼요. 단면 보세요. 층이 살아있고 딸기도 이거 두 개만 보이죠? 안에 또 있어요. 음. 음. 안에는 없네. 두 번째 한 입이 더 맛있네. 고소함이 확 올라요. 상큼 달콤 이 확 올라오네. 어. 맛있네. 응? 네. 땅콩 크림 아몬드. 빵 진짜 부드럽다. 손으로 이래 눌렀는데 바로 돌아가요. 이 땅콩 크림 고소함이 확 올라요. 근데 달달한데 느끼하지가 않네. 크림 양 보세요. 안에 꽉 차있어요. 한 입 먹자마자 팍 퍼져요. 그리고 씹을수록 땅콩 향도 계속 나고 중독성 있네. 음. 첫 입부터 땅콩 향이 확 올라오고
고소함이 입안에 꽉 차요. 크림이 진짜 부드럽다. 빵이랑 같이 녹아내네. 달기만 한 게 아니고 짭짤한 맛도 살짝 있어가지고 계속 먹게 돼요. 음. 씹을수록 땅콩 맛이 더 진해져요. 그리고 뒤에 남는 향이 좋네. 이거 하나로 간식 끝이다. 만족감 장난 아닙니다. 음. 씹을수록 땅콩 맛이 더 진해져요. 뒤에 남는 향이 좋다. 이거 하나로 간식 끝이다. 자, 이제 마지막 딸기 갱시 먹어볼게요. 모양은 이렇게.